చాపరాయి గురించి తెలుసుకుందాం. చాపరాయి మీకు ఎలాగా తెలుసు, స్లైడింగ్కి సూపర్గా ఉంటుందని. ఇది ఎందుకు వాటర్ క్లారిటీ లేదంటే, మేము వచ్చే ముందే కొద్దిగా వర్షం పడిందనమాట. ఇప్పుడు వర్షం పడినప్పుడు ఎప్పుడు ఆ చుట్టుపక్కల మట్టితో సహా కలిసి వస్తుంది. నార్మల్గా అయితే ఈ వాటర్ కొంచెం ప్యూర్గానే ఉంటుంది. ఇప్పుడైతే మాత్రం ప్యూర్గా లేదు. వర్షం పడడం వల్ల కొంచెం మట్టి కూడా కలిపి వచ్చింది, మట్టి వాటర్ వస్తుంది ప్రస్తుతానికి. అయినా ఎవరు ఎక్కడ తగ్గట్లేదు. టూరిస్టులు అయితే చాలామంది ఉన్నారు. నాన్ సీజనల్ అయినా కానీ చాలా ఎక్కువ మంది వచ్చారు. ఇదైతే రోడ్డు పక్కనే లొకేట్ అయ్యి ఉంటుంది. సో ఎవరైనా ఈజీగా రావచ్చు, ఈజీగా ఎంజాయ్ చేయొచ్చు. ఇంకా పక్కనే ఒక పార్క్ ఫెసిలిటీస్ కూడా ఉంటుంది. ఇంకొక పిక్నిక్ స్పాట్లా ఉంటుంది అనమాట ఇది. ఎటు చూసినా అంటే మీకు కూర్చొని బాగా వ్యూని ఎంజాయ్ చేయొచ్చు పిల్లలతో, ఫ్యామిలీస్తో కానీ. చాలా అంటే చాలా బాగుంటుంది. ఇది చూసారు కదా ఒక్కొక్కరు ఎలా స్లైడ్ అవుతున్నారో. ఈ స్లైడింగ్ దగ్గర మాత్రం కొద్దిగా చూసుకుంటే పక్కనే కొంచెం రాక్స్లా ఉన్నాయన్నమాట. అంటే వాటర్ హైట్ వచ్చే దగ్గర అక్కడ కొంచెం జాగ్రత్తగా ఉండాలి. వాటర్ ఎక్కువగా ఉండేటప్పుడు, తక్కువగా ఉండేటప్పుడు అంత ఇంపాక్ట్. ఇక్కడ పక్కన చూసినట్లయితే కొంచెం వాటర్ పైకి లేస్తుంది కదా, అక్కడ రాళ్ళు అడ్డుగా ఉన్నాయన్నమాట. అక్కడ కానీ స్లైడ్ అయితే ప్రాబ్లమే. అదిగో నేను చూపించాను కదా, ఇక్కడ వాటర్ కొంచెం హైట్ వస్తుంది కానీ అక్కడ రాళ్ళు అనమాట. మనకి చాపరాయి 12 కిలోమీటర్స్ దూరం, నియర్లీ 26 మినిట్స్ పడుతుంది మనకి అరకు వ్యాలీ నుండి చాపరాయికి రావడానికి. పాడేరుకి అరకుకి మధ్యలో ఉంటుంది ఇది.